ওই বেটাইন, তোরা অনো বই রইলে। ইবাদি বেটা ফোনর মাঝে এক রিংটোন লাগাইছে, হুনলে পাগল অইযিবে তোরা। ও কিতা কস বে? হুনা, হুনা। হুনতে যে তো ফোন দে আমার তাত, ফোন দিলে হুনতে পারবে, ফোন দেখান। ওকে, ওকে, উবা দিরাম। দেখরায়নি, ফুয়ায় যে রিংটোন লাগাইছে, ফুয়ার ফেসে যে গ্লেজ মারে, ফুয়ার তো একবারে হ্যান্ডসাম লাগে, একবারে পুরা শাকিব খান লাগের ফুয়ারে। ওই বন্ধু, তুই ঠিক কথা কইছস। আর একটা কথা তুমরারে কইতাম ভুলি গেছি, হিদিন তারে লইয়া একটা স্টোরি দিছলাম, 30-40টা ফুরিন্তে খালি তার নাম্বার চার। ও তো বুঝস না নি বন্ধু ইতা। তে যাই হোক, তোরা বন আড্ডা উড্ডা দে, আমার একটু কাম আছে, আমি যাইরাম গি, বুঝছত নি? আচ্ছা। রিংটোন এখান লাগাইছে, হুনলেও লাগে চাপড়ি লাখান। আরেকটা কথা কইতাম ভুলি গেছি, অউ দিন একটু আগে কইলাম না যে তারে লইয়া স্টোরি দেওয়ার কারণে 30-40টা ফুরিন্তে কিতা করছে, তার নাম্বার চাইছে। উল্টা পাল্টা তারে লইয়া স্টোরি মারার কারণে আমারে 30-40টা ফুরিন্তে আনফলো মারি দিছে। ওই, আমি যেন কইছি এর ফেস গ্লেজ মারে, কিওর গ্লেজ মারে বেটা? তোর উগান্ডার নাগরিকে কটা আছে না নি? ইতার থাকি হের চেহারা আরো তোর ইতা কালা লাগে, বুঝছস নি? আর হেরে যেন কইলাম শাকিব খান লাগে, হেরে তো বেটা দিলদারও লাখানও লাগে না বেটা, শাকিব খান তো আরো দূরর কথা। ওই বেটাইন, তোরা যে আমার অপমানটা করতে, তে তো ফোনটা কাটিও তো করতে পারস না নি।